강아지가 갑자기 쓰러져 숨을 쉬지 않는다면 심장은 여전히 뛰고 있을 수도 있습니다. 먼저 강아지를 오른쪽으로 눕히세요. 그리고 앞다리 뒤쪽 가슴 부분을 눌러줍니다. 리듬을 유지하며 30번 압박을 한 뒤 코에 입을 대고 약 1초 동안 숨을 불어넣으세요. 가슴이 오르락내리락 하는지 확인한 후 잠시 기다렸다가 다시 한번 숨을 불어넣습니다. 이제 다시 압박 30회, 호흡 2회, 이 과정을 반복해야 합니다. 그리고 강아지가 스스로 호흡을 회복할 때까지 계속 이어가는 것이 중요합니다.